สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิออฟฟิเชียลคือเก่าเนาะพี่น้องเนาะ มื้อนี้เนาะบ่าวภูมิก็สิมาสรุปลาวพัฒนาพี่น้องเนาะ ของงวดวันที่ 4 เด้อพี่น้องเด้อ มาสรุปนำกันเลยพี่น้อง มาเบิ่งเนาะ สูตรสรุปงวดวันที่ 2 เนาะ อันนี้คือสูตรสรุปงวดวันที่ 2 เนาะพี่น้องเนาะ อันนี้เด่น 5 6 เนาะ ก็มาที่ 60 เนาะ แต่ว่านี่ก็บ่าวภูมิเขียนมั่วไปเบิดเนาะพี่น้องเนาะ นี่ก็ถือว่าปังอยู่พี่น้อง สูตรสรุปเนาะ มาเบิ่งนำกันเนาะ สูตรสรุปเนาะ งวดวันที่ 4 เมษาเด้อพี่น้องเด้อ 4 เมษายนเนาะพี่น้อง 68 สำหรับสรุปเนาะ สรุปหวยลาวพัฒนาเนาะพี่น้องเนาะ นี่ นี่คือชุดสรุปเด้อพี่น้องเด้อ จักว่ามันสิออกเบิ้ลเนาะพี่น้องเนาะ วันที่ 4 เดือน 4 44 บ่พี่น้อง อันนี้คือชุดสรุปเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ 06 609 5 7 0 1 2 3 6 7 4 5 6 7 9 15 22 สำหรับสูตรสรุปเนาะพี่น้องเนาะ มันก็ได้เด่นสองสูตรชนกันเนาะพี่น้องเนาะ ชนกันคือเนาะ ตัวเด่นเด้อพี่น้องเด้อ สองสูตรเนาะ ได้เด่นชนกันพี่น้อง เพราะว่ายังได้เด่น 6 กับ 7 มันชนกันเนาะพี่น้องเนาะ เพราะฉะนั้นก็ให้เด่น 6 กับ 7 เด้อพี่น้อง เพราะว่ายังเด่นกับ 7 มันชนกันเนาะพี่น้องเนาะ สองสูตรเลยมันชนกันเนาะ ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บัดนี้ก็สิมีอยู่สี่คู่เด้อพี่น้องเด้อ ก็แม่นจับคู่กันเนาะ สี่คู่เน้นๆ เนาะพี่น้อง มาเบิ่งชุดสามตัวก่อนพี่น้อง 048 อันนี้บ่เกี่ยวกับชุดโตสองโตเด้อพี่น้องเด้อ อันนี้คือชุดสามโตเนาะพี่น้อง 048 042 เนาะ ต่อวันที่ 4 เนาะ นะ จับคู่บัดนี้พี่น้อง 64 65 74 75 นี่เด้อพี่น้อง สี่คู่เน้นๆ เนาะพี่น้องเนาะ นี่ เพราะว่าสองสูตรมันชนกันเนาะ ก็กันเบิ้ลก็คือพี่น้อง 66 77 อันนี้คือกันเบิ้ลเนาะพี่น้องเนาะ นี่ นี่ก็คือเป็นแนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 4 เมษายนเด้อพี่น้องเด้อ นี่ เพราะว่ายังสองสูตรมันชนกันเนาะพี่น้อง สูตรหนึ่งก็ได้เด่น 6 กับ 7 สูตรสองก็เด่น 6 กับ 7 เนาะ นี่ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ นี่ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิออฟฟิเชียลให้เด้อพี่น้องเด้อ นี่คือสูตรสรุปเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากเพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิออฟฟิเชียลให้เด้อพี่น้องเด้อ ช่องใหม่เด้อพี่น้อง สบายดีครับพี่น้อง